الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. فإن خير الكلام كلام الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. މިއަދު މި ބަރަކާތްތެރި މަޖިލީހުގަ ވާހަކަ ދައްކަން މިއޮތީ، މީހެއްގެ ޙަޔާތުގަ ތައުޙީދުގެ މުހިއްމުކަމާ ބެހޭގޮތުން. ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ ފޮތް ބާވާލެއްވެވީ، ބިންމަތީގަ ﷲ ތަބާރަކަ ވަތަޢާލާގެ އެއްކައުވަންތަކަން ޤާއިމްކުރުމަށް. ރަސޫލު ބޭކަލުން ފޮނުއްވެވީ އެ މަޤްޞަދުގަ. ސުވަރުގެޔާ ނަރަކަޔަށް މީހުން ބެހިގެން ދަނީ ތައުޙީދުގެ މައްޗަށް. ﷲ ތަބާރަކަ ވަތަޢާލާ ބާވާލެއްވި ކީރިތި ޤުރުއާނުގެ ސިއްރަކީ ތައުޙީދު. އަޅުކަމުގަ ހިމެނޭ އެންމެ މުހިއްމު އަސާސަކީ، އެ އަޅުކަން ޤަބޫލުވުމުގެ އެންމެ މުހިއްމު މައިގަނޑަކީ ތައުޙީދު. ކަންމިހެން ހުރި އިރުގަ ތައުޙީދަކީ ކޮބައިކަމާ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ތައުޙީދު މުހިއްމުވާ ސަބަބުތައް އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ދެނެގަންނަން އެބަޖެހޭ. ބައެއް ރިވާޔަތްތަކުގަ އެބަ އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނު ނަބީ ކަމާގެން، ރަސޫލު ކަމާގެން ފޮނުއްވެވުނީ ޖާހިލިއްޔަތުގެ އަނދިރިކަން ދުނިޔެއަށް ފެތުރިފައިވާ ދުވަސްވަރެއްގަ. މީސްތަކުން ޝިރުކާ ކުފުރުގެ ތެރޭގަ ޣަރަޤުވެގެންވާ ޙާލަތުގަ ވަނިކޮށް، ﷲ ތަބާރަކަ ވަތަޢާލާ އިންސާނުންނަށްޓަކާ ރަޙްމަތެއްގެ ގޮތުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަސޫލު ކަމާގެން ފޮނުއްވެވީ ތައުޙީދުގެ ދީނާގެން. ﷲ ތަބާރަކަ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމުގެ ޢަޤީދާޔާގެން. އެހިނދުގަ ކާފަރުން ތަފާތު އެކިއެކި ގޮތްގޮތަށް އެކަލޭގެފާނު ހައްލާލެވޭތޯ މަސައްކަތްކުރި. ދުނިޔަވީ ތަފާތު އެކިއެކި ހުށައެޅުންތައް އެކަލޭގެފާނާ ކުރިމަތި ކުރެއްވި. އެއިން އެއްވެސް ކަމަކަށް އެކަލޭގެފާނުވެސް އަދި އެކަލޭގެފާނަށް ތަބާވެ ވަޑައިގެން އިޚްލާޞްތެރި ޞަޙާބީ ބޭކަލުން ވެސް ފަރުވާލެއް ނުބެހެއްޓެވި. އެބޭފުޅުންގެ ހިތްތަކުގަ ހިނގަމުން ދިޔައީ ތައުޙީދުގެ ޢަޤީދާ. އެބޭފުޅުންގެ މުޅި ވިސްނުމާ ފިކުރު ބިނާވެފަ އޮތީ އޭގެ މަތީގަ. އެހެންވީމަ، ތަފާތު އެކިއެކި ގޮތްގޮތުން އެ މަގުން އެބޭފުޅުން އެއްފަރާތް ކުރުމަށްޓަކާ ކުރި ހުރިހާ މަސައްކަތެއްވީ ނާކާމިޔާބުވެފަ. އަނިޔާތަކެއް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ކުރިމަތިވެވަޑައިގެން، އެހެން ނަމަވެސް އެއިން އެއްވެސް ކަމެއްގެ ކުރިމަތީގަ އެބޭކަލުން އިސްތިރި ކުރައްވާފައެއްނުވޭ. އެބޭފުޅުން ތިއްބެވީ ސާބިތުކަމާ އެކުގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޖިސްމާނީ އަނިޔާތައް ކުރިމަތިވެވަޑައިގެން، އެކަލޭގެފާނު ނަމާދުފުޅަށް އޮންނަވަނިކޮށް، ޖަމަލުގެ ކަރުގޮހޮރު އެކަލޭގެފާނުގެ ހަށިކޮޅުގަ ބެހެއްޓުނު. އެކަލޭގެފާނާ ދެކޮޅަށް ކުރެވުނު ހަނގުރާމަތަކުގަ އެކަލޭގެފާނުގެ ހަށިކޮޅު ޒަޚަމުވެގެން ދިޔަ. ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ވަރަށް ގިނަ ބޭކަލުންނަށް އެ ދުވަސްވަރުގަ އަނިޔާތަކާ ކުރިމަތިވަޑައިގެން، ބިލާލުގެފާނަށް ބޮޑެތި އަނިޔާތަކާ ކުރިމަތިވަޑައިގެން، ޚައްބާބު ބުނު އަރަތް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު އެކަލޭގެފާނަށް ދެވުނު އަނިޔާތަކުގެ ސަބަބުން އެ އެކަލޭގެފާނުގެ ހަށިކޮޅުން ނުކުންނަ ދިޔައިން އެ އަލިފާންތައް ނިވޭ ކަމުގަ ބައެއް ބޭފުޅުން ބަޔާންކުރައްވާފައިވޭ. ތަފާތު އެކިއެކި އަނިޔާތައް ލިބެމުންދިޔަ. ސުމައްޔާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހާ މި ދުނިޔެ ދޫކުރެއްވީ އެންމެ ފުރަތަމަ އަންހެން ޝަހީދެއްގެ ގޮތުގަ މި ތައުޙީދުގެ ޢަޤީދާ ދޫނުކޮށް ހުންނަވައިގެން. ޢައްމާރު ބުނު ޔާސިރުގެ ޢާއިލާއަށް އަނިޔާތައް ލިބިވަޑައިގަތީ މި ތައުޙީދުގެ މަތީގަ ދެމިހުރުމުގެ ނަތީޖާގެ ގޮތުން. ބޭފުޅުންނޭ، ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަކަށްޓަކާ ފޮނުއްވެވި މި ޢަޤީދާގަ އަޅުގަނޑުމެން ފުރިހަމަޔަށް ސާބިތުވެ ތިބުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ބައެއް މީހުންނަށް ޢަޤީދާއޭ ބުނީމަ، ނުވަތަ ތައުޙީދޭ ބުނީމަ، ނުވަތަ އީމާންކަމޭ ބުނީމަ ހީވާ ކަހަލަ، އެއީ ތިމަންނާމެން މާތް ﷲ ޤަބޫލު ކުރުމުން ފުދުނީއޭ. ތިމަންނަމެން ﷲ ވޮޑިގެންވާކަން އެބަ ޤަބޫލު ކުރަމޭ. އެހިސާބުން ތިމަންނަމެންގެ ޢަޤީދާ އެހެރީ ފުރިހަމަވެފައޭ. ހަމަ ހިލާ އެހެންނެއް ނުވާނެ. މައްކާގެ ކާފަރުން ވެސް މާތް ﷲ ޤަބޫލު ކުރޭ. އެހެން ނަމަވެސް، އެމީހުންނަކީ މުޝްރިކުން، އެމީހުންނަކީ ކާފަރުން. އެހެންމާ، ﷲ ޤަބޫލު ކުރުމަކުން، ولئن سألتهم من خلق السماوات والأرض ليقولن الله. އުޑުތަކާ ބިންތައް ހެއްދެވީ ކާކު ހެއްޔޭ؟ އެމީހުންނާ ސުވާލު ކުރީމަ، އެމީހުންގެ ޖަވާބަކީ ﷲ. އެމީހުން ވެސް ﷲ ޤަބޫލު ކުރޭ. އަދި ބޮޑު މުޞީބާތަކާ ކަމަކާ ކުރިމަތިވެއްޖެއްޔާ، އެމީހުން ދަންނަވަނީ ބޮޑު ކަލާނގެއަށް. އެހެން ނަމަވެސް، އެމީހުންނަކީ މުޝްރިކުން، އެމީހުންނަކީ ކާފަރުން. އެމީހުން ތައުޙީދުގެ އަހުލުވެރިންގެ ގޮތުގަ ނުވީ، އެމީހުން އެއްކައުވަންތަ ނުކުރާތީ. އެހެންވީމާ، ރައްބުވަންތަ ކަމުގަ އަޅުގަނޑުމެން އެކަލާނގެ އެއްކައުވަންތަ ކުރަން އެބަޖެހޭ. މާނަޔަކީ އެކަލާނގެ ފިޔަވާ އެހެން އެއްވެސް ރައްބެއް ނެތޭ. ރައްބުގެ ސިފަތަކުގެ ތެރޭގަ ޚަލްޤު ކުރެއްވުން، ފުރާނަ އެޅުއްވުން، މަރު ގެންނެވުން، ރިޒްޤު ދެއްވުން، ކާއިނާތުގެ ކަންކަން ހިންގަވާ ތަދުބީރު ކުރެއްވުން، މިއިން އެއްވެސް ކަމެއްގަ އެހެން ފަރާތެއް ޝާމިލެއް ނުވޭ، ބައިވެރިއެއް ނުވޭ. އެއީ ހަމައެކަނި އެކަލާނގެ ﷲ ޖައްލަ ޖަލާލުހު ކުރައްވާ ކަންކަން. އެހެންމާ ރައްބުވަންތަ ކަމުގަ އަޅުގަނޑުމެން އެކަލާނގެ އެއްކައުވަންތަ ކުރަން ޖެހޭ. ހަމައެގޮތަށް އިލާހުވަންތަ ކަމުގަ އަޅުގަނޑުމެން އެކަލާނގެ އެއްކައުވަންތަ ކުރަން ޖެހޭ. މާނަޔަކީ، އަޅުކަން ކުރުމުގަ އެކަލާނގެ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އަޅުގަނޑުމެން އަޅުކަމުގެ ތެރެއިން އެއްވެސް ބާވަތެއްގެ އެއްވެސް ކަމެއް ނުކުރާނެ. ޤައުމުތަކުގެ މީހުންނާ ނަބީބޭކަލުންނާ ޖެހުނު މައްސަލަޔަކީ މީ. އެމީހުން ﷲ ޤަބޫލު ކުރޭ، އެކަމަކު ހަމައެކަނި ﷲ އަށް އަޅުކަން ކުރަން އެމީހުން އެއްބަހެއް ނުވޭ. އެމީހުން ﷲ އަށް ވެސް އަޅުކަން ކުރޭ. އެމީހުން އެހެން އިލާހުންތަކަށް ވެސް އަޅުކަން ކުރޭ. އެއީ ބޮޑު މައްސަލައެއްގެ ގޮތުގަ ވީ ސަބަބަކީ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ޙުސައިން ބުނު މުންޒިރު އެބޭފުޅާ މި ޚަބަރު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރަސޫލުކަމުގެ ވާހަކަ ދެކެވެން ފެށީމަ، އެއީ މަޝްހޫރު ޞަޙާބީ ޢިމްރާން ބުނު ޙުސައިން ރަޟިޔައްލާހު ތަޢާލާ ޢަންހުގެ ބައްޕަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައިސް އޭރުގަ އަދި އިސްލާމް ނުވެ، އެ ސުވާލު ކުރަން ފެށި، ކަލޭގެފާނު މި ވާހަކަތައް އެބަ ދައްކައޭ ތިމަންނަމެންގެ ތެރޭގަ ބައިބައިވުން އުފެދޭ ކަހަލަ ވާހަކަ. މި ރިވާޔަތާ ބެހޭ ގޮތުން ބައެއް ބޭފުޅުން ޞައްޙަކަމާ އަދި ޟަޢީފްކަމާ ދޭތެރޭގަ ދެކޮޅަށްވެސް ވާހަކަ ދައްކާފަވާ ރިވާޔަތެއް. ކޮންމެއަކަސް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނާ މި ރިވާޔަތުގަ އަންނަ ގޮތުން ވެއްޖެ ސުވާލު ކުރައްވަނީ، ކިތައް އިލާހުން ތިބޭ ހެއްޔޭ؟ ކަލޭމެންގެ ކިތައް އިލާހުން ތިބޭ ހެއްޔޭ؟ ވިދާޅުވަނީ ހަތް އިލާހު، ބިމުގަ ހަ އިލާހު، އުޑުގަ އެއް އިލާހު. ސުވާލު ކުރައްވަނީ ކަންކަން ކަންބޮޑުވީމާ އެދެނީ ކޮން ފަރާތެއް؟ ވިދާޅުވަނީ މަތީ އިލާހަށޭ، އުޑުގެ އިލާހަށޭ. މުދާ ދަތިވެ، އަތްމަތި ދަތިވީމަ ކޮން ފަރާތަކަށް ހޭ ދަންނަވަނީ؟ އުޑުގެ ކަލާނގެއަށޭ. އެހެންވީމާ، މިކަހަލަ ގޮތަކަށް އެމީހުންގެ ކަންކަން އޭރު ހުރި. އެހެން ނަމަވެސް، އެއީ ކަނޑައެޅިގެން ބާޠިލު ކަންކަމުގެ ގޮތުގަ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އެނގެން މިއޮތީ، إنه من يشرك بالله فقد حرم الله عليه الجنة. ޝިރުކު ކޮށްފި މީހާޔަށް ސުވަރުގެ ޙަރާމް ކުރައްވާފަ. އޭމަ އެ ދޮރު ނެތި ދުނިޔެމަތީގަ ޝިރުކުކޮށް އެގޮތުގެ މަތީގަ މީހާ މަރުވެގެން ހިނގައްޖެއްޔާ، މާތް ﷲ ޤަބޫލު ކުރި ކަމުގަ ވިޔަސް، އެމީހަކަށް ސަލާމަތްވާނެ މިންޖުވެވޭނެ އެއްވެސް ގޮތެއް ނެތި. ބޭފުޅުންނޭ، ތައުޙީދުގެ ޢަޤީދާ އަޅުގަނޑުމެންނަށް މުހިއްމު ވަނީ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ އަމާންކަމާ ރައްކާތެރިކަން ކަށަވަރުވަނީ. الذين آمنوا ولم يلبسوا إيمانهم بظلم أولئك لهم الأمن وهم مهتدون. ﷲ ވަޙީ ކުރައްވަނީ، އެމީހުންނަށޭ ވަނީ އަމާންކަން، އެމީހުންނޭ ތެދުމަގުގަ ވާ ބަޔަކީ. ހަމަ އެގޮތަށް މީ ހުރިހާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ދަޢުވަތު. ولقد بعثنا في كل أمة رسولا أن اعبدوا الله واجتنبوا الطاغوت. ﷲ ތަބާރަކަ ވަތަޢާލާ ހުރިހާ ނަބީ ބޭކަލުންނަށް ރަސޫލު ބޭކަލުންނަށް އެންގެވި އެންގެވުމަކީ، أن اعبدوا الله واجتنبوا الطاغوت. އެބޭކަލުން އެބޭކަލުންގެ ގައުމަށްވެސް ގޮވާލަން ޖެހެނީ އެ ދަޢުވަތު. ތިޔަބައިމީހުން ހަމައެކަނި ﷲ އަށް އަޅުކަން ކުރާށޭ. އަދި ﷲ ފިޔަވާ އަޅުކަން ކުރެވޭ އެހެން ހުރިހާ އެއްޗެއް ދޫކޮށްލާށޭ. އެއީ ޠާޣޫތު. އެއީ ޝައިޠާނެއް ކަމުގަ ވިޔަސް، އެއީ މީހެއް ކަމުގަ ވިޔަސް، އެއީ ހިލަގަނޑެއް ކަމުގަ ވިޔަސް، އެ ހުރިހާ އެއްޗަކުން ދުރުވެ ރައްކާތެރިވެގެން ތިބުމަށް. އެހެމަ ރަނގަޅު ޢަޤީދާއެއްގެ މަތީގަ ހުރެގެން ނޫނިއްޔާ، އަޅުގަނޑުމެންގެ ޢަމަލުތައްވެސް ސީދާ ނުވޭ. ހުރިހާ ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުން އެގޮތަށް ގޮވާލެވި. ނޫޙުގެފާނުގެ ދަޢުވަތަކީ އެއީ. ހޫދުގެފާނުގެ ދަޢުވަތަކީ އެއީ. ޞާލިޙުގެފާނުގެ ދަޢުވަތަކީ އެއީ. ޝުޢައިބުގެފާނުގެ ދަޢުވަތަކީ އެއީ. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، يا قوم اعبدوا الله ما لكم من إله غيره. އޭ ގައުމުގެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންނަށް ﷲ ފިޔަވާ އެހެން އިލާހެއް ނެތޭ، އެކަލާނގެ އަޅުކަން ކުރާށޭ. އެހެމަ ހުރިހާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ދަޢުވަތަކީ އެއް ދަޢުވަތެއް. އެއީ ހަމައެކަނި ގަދަ ކީރިތިވަންތަ ﷲ ތަބާރަކަ ވަތަޢާލާއަށް އެކަނި އަޅުކަން ކުރުން. އަޅުގަނޑުމެން ދުނިޔޭގަ ﷲ ލައްވާފަވާ މަޤްޞަދަކީ ވެސް އެ އިލާހަށް ޚާލިޞް ކަމާއެކުގަ އަޅުކަން ކުރުން. وما خلقت الجن والإنس إلا ليعبدون. ތިމަން އިލާހު އިންސީންނާ ޖިންނިން ނުހައްދަވަމޭ، ހަމައެކަނި ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށް މެނުވީ. އެހެންވީމަ، އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެންވީ މަޤްޞަދު ވަރަށް ސާފުކޮށް އެކަލާނގެ މިވަނީ ބަޔާން ކުރައްވާފަ. އެހެމަ ޝިރުކަށް ވެދާނެ ހުރިހާ ދިމަޔަކުން އަޅުގަނޑުމެން ދުރުވެ ރައްކާތެރިވާންޖެހޭ. ﷲގެ ރަޙްމަތާ އެކުގަ އަޅުގަނޑުމެން ދިވެހިންނަކީ ވަރަށް ނަސީބުވެރި ބައެއް. އަވަށްޓެރި ގައުމުތަކުގަ ޝިރުކުގެ ފައްޅިތައް ހަދާގެން، ޝިރުކުގެ ޢަމަލުތައް މީހުން ހިންގަމުން ދާއިރުވެސް، ﷲގެ ރަޙްމަތާ އެކުގަ އަޅުގަނޑުމެން މިތިބީ ތައުޙީދުގެ މަތީގަ. އަޅުގަނޑުމެން މިތިބީ އެއްކައުވަންތަކަމުގެ ޢަޤީދާގަ. މީ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވި ވަރަށް ބޮޑު ނިޢުމަތެއް. މި ނިޢުމަތަށް އަޅުގަނޑުމެން އަބަދުވެސް ޝުކުރުވެރިވާން ޖެހޭނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ އެފަދަ ޝިރުކުގެ ޢަމަލުތަކުން އަޅުގަނޑުމެން ރައްކާތެރިކޮށްދެއްވި ކަމީ، އަޅުގަނޑުމެން ކޮޅުނެއްކޮޅަށް އެކަމަށް ޝުކުރުވެރިވެ އެކަން ބަލާގަންނަން ޖެހޭ ކަމެއް. ޝުކުރުވެރި ވުމުގެ ގޮތުން އަޅުގަނޑުމެން އެކަލާނގެއަށް އެކަނި އަޅުކަން ކުރުން، އެކަލާނގެއަށް އެކަނި ކަންކަމުގަ ދުޢާ ކުރުން ދެންނެވުން، އެއީ އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭނެ ވިސްނުމެއް. ބޭފުޅުންނޭ، ޢަޤީދާ ޞައްޙަވުމަކީ ތިމާގެ ޢަމަލުތައް ޞައްޙަވާނެ ގޮތް. ތިމާގެ ޢަޤީދާގަ އެއްވެސް ކަހަލަ ލޮޅުމެއް އުޅޭ ނަމަ، އެއްވެސް ކަހަލަ ގޯހެއް އުޅޭ ނަމަ، އެމީހާގެ ޢަމަލުތައް ބާޠިލުވެގެން ދާނެ. ޢަމަލު ޤަބޫލު ކުރެއްވުމުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ކަނޑައަޅުއްވާފަވާ ދެ ޝަރުޠުގެ ތެރެއިން އެއް ޝަރުޠަކީ އިޚްލާޞްތެރިކަމާއެކު ﷲ އަށް ކުރާ ކަމަކަށް އެކަން ވުން. އެހެން ނޫން ކަމަށް ވަނީ ނަމަ، އެކަން ވެގެން ދާނީ ބާޠިލު ކަމެއްގެ ގޮތުގަ. فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. މި އާޔަތުގަ ދެކަމުގެ ވާހަކަ ބަޔާން ކުރައްވަނީ. އެއްކަމަކީ، ﷲ އަށް އެދިގެން ކުރާ ކަމަކަށްވުން. އިޚްލާޞްތެރިކަމާއެކު ﷲ ގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކޭ ގޮތަށް، فمن كان يرجو لقاء ربه، ﷲ އާ ބައްދަލު ކުރަން އެދޭ މީހާ، އޭނާ ހެޔޮ ޢަމަލު ކުރާށޭ. ހެޔޮ ޢަމަލަކަށް ވަނީ ކޮންއިރަކު؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމެއް ކުރަން ދެއްކެވި ގޮތަށް އެކަން ކުރީމަ. ހަމަ އެގޮތަށް، ولا يشرك بعبادة ربه أحدا، އަޅުކަމުގަ އެކަލާނގެއާ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރަންވީ. އެއީ ތައުޙީދު، އެއީ އެއްކައުވަންތަކަން. އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުގެ މަތީގަ ދެމިތިބުމަށްޓަކާ މިފަދަ ކަންތައްތަކުން ދުރުވެ ރައްކާތެރިވާންޖެހޭ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް އެކި ދުވަސްވަރުގަ އެކި ކަންކަން އެކި ފަހަރު މަތިން އެބަ އާދޭ. ޝިރުކާ ދިމަޔަށް މަގުފަހިވެގެން ދާ ގޮތަށް ބައެއްކަހަލަ ކަންކަން ބައެއް މީހުންގެ ފަރާތުން އެބަ އާދޭ. އެފަދަ ކަންކަމުން ވެސް އަޅުގަނޑުމެން ދުރުވެ ރައްކާތެރިވާންޖެހޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް މަދަޙަޔާ ތަޢުރީފް ކިޔުމުގަ ޙައްދު ފަހަނަ އަޅާ ގޮސްފާވާ އުއްމަތުގެ ބައެއް މީހުން ޝިރުކުގެ ތެރެއަށް އެބަ ވަދޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަގާމަކީ ކޮބާ؟ އެއީ ނަބިއްޔެއްގެ މަގާމް، އެއީ ރަސޫލެއްގެ މަގާމް، އެއީ އިލާހެއްގެ މަގާމެއް ނޫން. އެކަލޭގެފާނަށް މަދަޙަޔާ ތަޢުރީފް ކުރުމުގަ އިލާހެއްގެ ދަރަޖައަށް އުފުލީމަ، އިލާހަކު ކުރާ ކަންތައްތައް އެކަލޭގެފާނު ކުރައްވާ ކަމަށް ބުނީމަ، އެވާނީ ޝިރުކުގެ ތެރެއަށް ވަދެވޭ ކަމަށް. އަޅުގަނޑުމެންގެ ތެރޭގަ ދިވެހިން ގެންގުޅޭ ބައެއް ޞަލަވާތްތަކުގެ ތެރޭގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަގާމު ހުރީ އެވަރަށް އުފުލާފަ. އެކަލޭގެފާނަކީ، އެކަލޭގެފާނުގެ ޒަރީޢާއިން މުޞީބާތްތައް ދުރުވެގެންދާ ބޭފުޅާގެ ގޮތުގަ ބަޔާން ކުރެވި. އެއީ އެކަން އޮތްގޮތެއް ނޫން. އެކަލޭގެފާނަކީ މުޞީބާތްތައް ދުރުކޮށްދެއްވާ ފަރާތެއް ނޫން. އެކަލޭގެފާނުގެ ވެރި ރައްބު މުޞީބާތްތައް ދުރުކޮށްދެއްވާ ފަރާތަކީ. އެހެންވީމާ، މުޞީބާތްތައް ދުރުކޮށްދެއްވާ، މީހުންގެ ބޭނުންތައް ފުއްދާދެއްވާ ފަރާތަކީ ހަމައެކަނި ﷲ. އެހެންމާ، އަޅުގަނޑުމެން ދަންނަވަން ޖެހެނީ އެކަލާނގެ ޙަޟްރަތުގަ، އަޅުގަނޑުމެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ނުދެންނެވޭނެ ކަންކަމަކަށް. ބޭފުޅުންނޭ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ވަރަށް މުހިއްމު ކަންކަން އެބަހުރި. އަގީދާޔަކީ އެ ރައްކާތެރިވާން ޖެހޭ ކަމެއް. ކަން މިހެން ހުރިއިރުގަ އަގީދާއިން މީހުންގެ އަގީދާއި އެއްފަރާތް ވެދާނެ ކަންކަމުން ދުރުވެ ރައްކާތެރިވާން ޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ ފަހުކޮޅުގަ ވަރަށް ބޮޑަށް ބިރުފުޅުގަތް އެއްކަމެއް އެއީ، ނަބީ ބޭކަލުންގެ ގަބުރުފުޅުތައް މަތީގަ އިމާރާތްކޮށްފާނެތީ. މިސްކިތްތައް ބިނާކޮށްފާނެތީ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لعنة الله على اليهود اتخذوا قبور أنبيائهم مساجد. ޔަހޫދީންނަށް ލަޢުނަތް ހުއްޓޭ. އެމީހުން ނަބީ ބޭކަލުންގެ ގަބުރުތައް މަތީގަ މިސްކިތްތައް ބިނާކުރިޔޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޝިރުކަށް ވެދާނެ، މަގުފަހި ވެދާނެ ކަންކަން ވެސް ވަނީ މަނާ ކުރައްވާފަ. އެގޮތުން ބަލާއިރުގަ އިސްލާމް ދީނުގަ ޞާލިޙުންގެ ގަބުރުގެ ކައިރީގަ މާތް ﷲ ގެ ނަންފުޅު ލާފަ އެއްޗެއް ކަތިލުން ވެސް މަނާ ކުރައްވާފަ ވަނީ. މާތް ﷲ ގެ ނަންފުޅު ލާފަ އެއްޗެއް ކަތިލުމަކީ ހުއްދަ ކަމެއް. އެކަމަކު ގަބުރެއްގެ ކައިރީގަ ވަލީވެރިއެއްގެ ބަރަކާތް ހޯދާ ތަނެއްގަ، ބަޔަކު އެކަހަލަ ޢަމަލެއް ކުރާ ތަނެއްގަ ވެސް ﷲ ގެ ނަންފުޅު ލާފަ ވެސް އެކަން ނުކުރެވޭ. އެ ކީއްވެގެން؟ އެއީ ޝިރުކަށް މަގުފަހި ވެދާނެތީ. ޢަލީ ބުން އަބީ ޠާލިބް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވަނީ، އަބުލް ހައްޔާޖުލް އަސަދީ ނަމަކަށް ކިޔޭ ބޭފުޅަކު ފޮނުއްވަނީ. ވިދާޅުވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަން ކަލޭގެފާނު އެކަމަކާގެން ފޮނުއްވި ކަންތަކުގަ ކަލޭގެފާނު ނުފޮނުއްވަން ހެއްޔޭ؟ އެހެން ވިދާޅުވެފަ އެކަލޭގެފާނު ފޮނުއްވަނީ ކޮން ކަމަކަށް؟ ވިދާޅުވަނީ، ގަބުރެއް ފެނިއްޖެއްޔާ. ކަލޭގެފާނަށް ފުރަތަމަ ވިދާޅުވަނީ، ދިރޭ އެއްޗެއްގެ ސޫރާގަ އެއްޗެއް ފެނިއްޖެއްޔާ އެ ފޮހެލާށޭ. ދިރޭ ސޫރާގަ އެއްޗެއް ތަނެއްގަ ބަހައްޓާފަ ހުއްޓަ ފެނިއްޖެއްޔާ އޭތި ފޮހެލާށޭ، އޭތި ދުއްވާލާށޭ. ހަމަ އެގޮތަށް ޙަދީޘް ކުރައްވަނީ، إذا رأيت قبرا مرتفعا، މައްޗަށް އުފުއްލާފަ ހުރި ގަބުރެއް ފެނިއްޖެއްޔާ، سويته، އެ ހަމަކޮށްލާށޭ، ބިމާ ހަމަކުރާށޭ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ވަރަށް ފަހަކަށް އައިސް އަޅުގަނޑުމެންގެ ގަބުރުސްތާނުތަކުން، ޚާއްޞަ ގޮތެއްގަ މާލޭގެ އާސަހަރާގެ ގަބުރުސްތާނުން މިހާރަކަށް އައިސް ގަބުރު ވަށާގެން ރޭނުމާ މިކަހަލަ ހަރަކާތްތަކެއް އަނެއްކާ އަލަށް އާވެ އާލާވަމުން ދާތަން ފެންނަން ފަށާފި. މީ ވަރަށް ނުރައްކާތެރި ކަމެއްގެ ސިގުނަލް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގަބުރުތައް މަތީގަ ރޭނުމާ، ގަބުރުތަކުގެ ވަށާގެން އިމާރާތްކުރުމާ، މިފަދަ ކަންތައްތައް ވަނީ މަނާ ކުރައްވާފަ. އެހެން ވެގެން ވާއިރުގަ އަޅުގަނޑުމެންނަށް މާދަމާ ނޭނގޭނެ ކަންކަން ބަދަލުވެގެން ދާނެ ގޮތެއް. އެހެންވީމަ، މީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން އެކަންކަމުން ދުރުވެ ރައްކާތެރިވާން ޖެހޭ ކަމެއް. ބޭފުޅުން އެކަންކަން ކުރައްވަނީ ބެލެވޭ ގޮތުގަ ހެޔޮ ކަމެއްގެ ގޮތުގަ، ރަނގަޅަކަށް އެދިގެން، ތިމަންނާގެ މަންމަގެ ގަބުރު، ތިމަންނާގެ ބައްޕަގެ ގަބުރު، އޭނައަށް ހެޔޮއެދިގެން ކުރާ ކަމެއްގެ ގޮތުގަ ކުރާ ކަމެއް. އެކަމަކު ގަބުރު މަތީގަ ނުވަތަ ގަބުރު ވަށާގެން ރޭނުމާ، އަދި ބޮޑެތި ލިޔެލިޔެފަ ހުންނަ ފިލާތައް ޖެހުމާ، ލިޔެކިޔުންތައް ބެހެއްޓުމާ، މިފަދަ ކަންތައްތަކަކީ ޢިލްމުވެރިން މަނާ ކުރައްވާފަވާ ކަންކަން. އެހެންވީމަ، މިފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުވެ ރައްކާތެރިވާން އެބަޖެހޭ. މިކަންތައް ޝިރުކުގެ ތެރެއަށް ވާރުތަ ކުރުމަކީ، އެއީ ވަރަށް ކައިރީގަ އޮންނާނެ ކަމެއް. އެހެންވީމަ، އެންމެ ރަނގަޅު ގޮތަކީ، ހަމަ ގަބުރެއް ގޮތަށް އެނގޭ ވަރަށް އެ ހިއްލާލުމަށްފަހުގަ ކާވަތެއް ވަރަށް އެބަ ހުރޭތާ، ގަބުރު ހަދާފަ، އެ ގަބުރުގެ ދެކޮޅު އެނގޭ ގޮތަށް ހިލަގަނޑެއް ނުވަތަ ލަކުޑިކޮޅެއް ބެހެއްޓުން އެއީ އޭގެ ޒާތުގަ މައްސަލައެއް ނެތް ގަބުރެއްކަން އެނގޭނެ. އެހެން ނަމަވެސް ވަށާގެން ރޭނުމާ ބޮޑެތި ހިރިގަލުން ހަދާފަ، ފިލަޔާ، ހިލަޔާ، ތަފާތު އެއްޗެހި ބެހެއްޓުމާ، އަދި އެތަނުގަ ވަށާގެން ދުންޖެހުމާ، ބައްތި ދިއްލުމާ، އަނެއްކަމެއް ކުރުމާ، މިކަހަލަ ކަންތައްތަކަކީ ޝިރުކުގެ ތެރެއަށް ހިނގާދާނެ ކަންކަމަށް ވާތީ، މާ ކުރިންސުރެން ފެށިގެން ޢިލްމުވެރިން މިކަމުގެ އިންޒާރު ދެއްވާފަވާ ކަންކަން. އަޅުގަނޑުމެންގެ ތައުޙީދުގެ ރަށުގަ އެއްކައުވަންތަ ކަމުގެ އަޅުގަނޑުމެންގެ ޢަޤީދާ ގެންގުޅޭ ތަނެއްގަ މިފަދަ ނޭދެވޭ ކަންކަން ތަންކޮޅެއް ބޮޑަށް ފާހަގަވަމުން ދާތީ، އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. މީ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ ކުރަން ރަނގަޅު ކަމެއް ނޫން. މިކަންކަމުގެ ސަބަބުން ނޭދެވޭ ނަތީޖާތަކެއް މުސްތަޤްބަލުގަ ނުކުތުމަކީ އެކަށީގެންވާ ކަމެއް. އެތަންތަނަށް ޒީނަތްތެރި ކުރުމުގެ ތެރޭގަ، ފަހުން އެތަންތަނުން ބަރަކާތް ހޯދުމުގެ ނިޔަތުގަ ނުވަތަ އެތަންތަނުން އެހެން ކަންކަން އުފެދިގެން ދިޔުމަކީ ދުރުކަމަކަށް ނުވާނެ. ބޭފުޅުންނޭ ޢަޤީދާޔާ މެދުގަ އަޅުގަނޑުމެން ޚާއްޞަ ސަމާލުކަމެއް އެބަ ދޭންޖެހޭ. އަޅުގަނޑުމެންގެ ޢަޤީދާ ރަނގަޅު ގޮތަށް ރައްކާތެރި ކުރެވިގެން ހިނގައްޖެ ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ސަލާމަތާ ރައްކާތެރިކަން އޮތީ. އެހެން ނޫން ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ވެސް ޖެހޭނީ ހަމަ މުޝްރިކުންނަށް ޖެހޭ ޙާލު. އެއީ ދުނިޔޭގަ ވެސް އެމީހުންނަށް ކާމިޔާބެއް ނޯންނާނެ، އާޚިރަތުގަ ވެސް ކާމިޔާބެއް ނޯންނާނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ ޞަޙާބީ ބޭކަލުން މި ޢަޤީދާގެ މަތީގަ ދެމިތިބުމަށްޓަކާ އެބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް ތަރުބިޔަތު ދެއްވާފަވަނީ. ނަތީޖާއަކަށްވީ، ބޮޑެތި ހުރިހާ ގޮންޖެހުންތަކެއް އެބޭފުޅުންނާ ކުރިމަތިވެގެން ދިޔަ އިރުވެސް، ޢަޤީދާގެ ވަރުގަދަ ކަމުގަ ސާބިތުކަމާ އެއްކޮށް އެބޭފުޅުން ތިއްބެވި. އެހެންވީމަ، މިއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެއް. ތިމާ ތިމާގެ ދަރިންނަށް އެންމެ ފުރަތަމަ ވިސްނާދޭ ވިސްނުމަކީވެސް ޞައްޙަ ޢަޤީދާގެ ވިސްނުން ކަމުގަ ވާންޖެހޭނެ. ﷲގެ އެއްކައުވަންތަ ކަމުގެ ޢަޤީދާ ކަމުގަ ވާންޖެހޭނެ. ލުޤްމާން ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ދެއްވި ނަޞޭޙަތުގެ ތެރޭގަ، يا بني لا تشرك بالله إن الشرك لظلم عظيم. ލޯބިވާ ދަރިފުޅާއޭ، ޝިރުކު ނުކުރާށޭ، ޝިރުކަކީ އެންމެ ބޮޑު އަނިޔާއޭ. ކީއްވެގެންތޯ ޝިރުކު އެންމެ ބޮޑު އަނިޔާއަކަށް ވަނީ؟ ﷲ ޖައްލަ ޖަލާލުހު އަޅުގަނޑުމެންނަށް ހުރިހާ ނިޢުމަތެއް ދެއްވި. އެއީ އެކަލާނގެއީ ޚާލިޤުވަންތަ އިލާހު، އެކަލާނގެއީ ރާޒިޤުވަންތަ އިލާހު، އެކަލާނގެ އަޅުގަނޑުމެންނަށް ފުރާނަ ދެއްވި އިލާހު، އެކަލާނގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން އެނބުރި ރުޖޫޢަވާން ޖެހޭނެ. މި ހުރިހާ ނިޢުމަތަކާ ހުރިހާ ކަމަކާ އެކުގަ އަޅުގަނޑުމެން އެކަލާނގެ ދޫކޮށް، އެހެން ފަރާތްތަކަށް އަޅުކަން ކުރުމަކީ، އެއީ އަޅުގަނޑުމެން ޝުކުރު ނުކުރުން. އެއީ އެކަލާނގެއަށް އަޅުގަނޑުމެން އުރެދުން. އެއީ އެކަލާނގެ ޙައްޤުގަ އަޅުގަނޑުމެން ވާ އަނިޔާވެރިކަމެއް. ބޭފުޅުންނޭ، ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން ރައްކާތެރި ކޮށްދެއްވާފަ މިވަނީ ވަރަށް ނުރައްކާތެރި ކަންކަމުން. އަވަށްޓެރި ގައުމެއްގަ އެއްފަހަރު އަޅުގަނޑަށް މި ފެންނަނީ، ކާރީގަ މި ހުންނަނީ މިސްކިތް. މިސްކިތުން ނިމިގެން މީހުން މި އަންނަނީ، ނުވަތަ މިސްކިތަށް އެރުމުގެ ކުރީގަ އެތާނގެ މިސްކިތުގެ ގޯތި ތެރޭގަ ހަދާފަ އޮންނަ ވަލީ ވެރިއެއްގެ ގަބުރު. ދުޢާ ކުރަނީ. މީހަކު ދުޢާ ކުރަނީ، ދުޢާ ކުރަނީ، ތިރިވަނީ، ތިރިވަނީ، ތިރިވަނީ ގޮސް އެންމެ ފަހުން ސަޖިދަ ވެސް މި ކުރަނީ އެ ގަބުރަށް. އެއީ ޝިރުކު. އެއީ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ސަޖިދަ ކުރުން. އެއީ އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެންނަށް ޙަލާލުވެގެން ވާނެ ކަމެއް ނޫން. ތިމާމެންނަކީ މުސްލިމުން ކަމަށް ނިސްބަތްވިޔަސް، ތިމާމެންނަކީ މުސްލިމު ގައުމަކަށް ނިސްބަތްވިޔަސް، ތިމާމެންނަކީ މުސްލިމު ނަމެއް ކިޔާ ބައެއްކަމުގަ ވިޔަސް، އެ ހިސާބަށް ދިޔާމަ އެމީހާގެ އިސްލާމް ކަމެއް ނޯންނާނެ. އެމީހާ އެ ވަންނަނީ ޝިރުކުގެ ގޯތީގެ ތެރެއަށް. އެމީހާ އެ ވަންނަނީ ޝިރުކުގެ ދާއިރާގެ ތެރެއަށް. އެ ދާއިރާގެ ތެރެއަށް ވަދެއްޖެޔާ ސަލާމަތެއް ރައްކާތެރިކަމެއް ނޯންނާނެ. ހަމަ އެގޮތަށް އެއްފަހަރެއްގަ ކުރެވުނު ތަޖުރިބާއެއް. އަވަށްޓެރި ގައުމެއްގަ ބޮޑެތި ބުދުތައް ހުރި ފައްޅިއެއް. އަޅުގަނޑުމެން ކިޔަވަން އުޅުނު ދުވަސްވަރުގަ ތަންތަން ބަލާ ދިރާސާކޮށް ބެލުމުގެ ޝައުގުވެރިކަން ހުންނާތީވެ، އެ ފައްޅިއަށް ވަނުމަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްވަރާ ކުރެވިއްޖެ ބަލާލަން ކިހިނެއް ކިހިނެއް ހިނގާ ކަމެއްތޯ. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ތެރޭގަ ކިޔަވަން ތިބި އޭރުގަ ކިޔަވާ ކުދިން މިހާރުގެ ޝޭހުންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުން. ކޮންމެސް ވަރަކަށް ޚިޔާލު ތަފާތު ވެއްޖެ، އެއްބޭފުޅަކު ވިދާޅުވެއްޖެ، ތިމަންނަ ތިތާކަށް ނުވަންނާނަމޭ، ތީ ﷲގެ ކޯފާ ކޮންމެ ގަޑިއެއްގަ އައްސާނެ ތަނެކޭ. ކޮންމެއަކަސް އަޅުގަނޑަށާ އަދި ބައެއް ބޭފުޅުންނަށް ވިސްނުނީ ބަލާލަން ވަނުން އެއީ އެންމެ ރަނގަޅު ކަމަކަށް ވެދާނެ. މި މައުލޫމާތު ވެސް އަޅުގަނޑުމެން ހޯދަން ވާނެ. ދެން ކޮންމެއަކަސް އެތަނަށް ވަންނަ އިރުގަ ކިޔާނީ ކޯޗެއް ކަމެއް ނޭނގުމުން ކޮންމެސް ބޭފުޅަކު ވިދާޅުވީ، އަޅުގަނޑުމެންގެ ޝޭހަކު ވިދާޅުވިއޭ، ފާހާނަ ވަންނައިރު ކިޔާ ދުޢާ ކިޔާގެން ވަންނަން ރަނގަޅުވާނެ. ކޮންމެއަކަސް ދެން އެމީހަކަށް ކިޔުނު އެއްޗެއް ކިޔާގެން އެތަނަށް ވަނީ ވާގޮތެއް ބަލާލަން ވެގެން. އެންމެ ފުރަތަމަ ވެސް މި ފެންނަނީ ސިމެންތިން ހަދާފަ ހުރި ވަރަށް ބޮޑު ސިންގާ ބުދެއް. ބުދުގެ ކުރިމަތީގަ މި ހުންނަނީ މޭވާ ބަހައްޓާފަ. އަޅުގަނޑުމެން ގޮވައިގެން އެތަނަށް ވަނީ ރާއްޖޭގަ މަސައްކަތްކޮށްފަ ހުރި އަންހެނެއް. އޭނަ ކައިރީގަ އަޅުގަނޑުމެން މި ސުވާލު ކުރަނީ. ބައެއް ދިވެހިން، އަޅުގަނޑުމެންނާ އެއްކޮށް ތިބި ބައެއް ދިވެހިން އެތަނަށް ވަންނަން ފަސްޖެހޭތީވެ ނުވަތަ ކަންބޮޑުވާތީ. އެ އަންހެން މީހާ ބުނަނީ ބިރުގަންނާނެ ކަމެއް ނެތޭ، ސިމެންތިން ހަދާފަ ހުރި އެއްޗެކޭ. އަޅުގަނޑުމެން މި ސުވާލު ކުރަނީ އެމީހާ ކައިރީގަ އޭތީގެ ކުރިމަތީގަ ބަހައްޓާފަ އެހެރަ މޭވާ ކިހިނެއްހޭ އޭތި ކަނީ؟ ކިހިނެއްހޭ އޭގެން ފައިދާ ކުރަނީ؟ ﷲ ތަބާރަކަ ވަތަޢާލާގެ މަގުން ބަޔަކު އެއްފަރާތް ވެއްޖެއްޔާ، ޝައިޠާނާ ވަރަށް މޮޅަށް އެ ކުޅިވަރުތައް އެމީހުންނަށް ދައްކާދޭ. އެމީހުންނަށް ވިސްނާދީފަ ހުރީ އެ އެއްޗެއްސެއް އެ ނުކާނެޔޭ. އެކަމަކު އޭގެ ތާސީރުކޮޅު ދަމާގަންނާނެ. ބަލަ، މޭވާއެއް ހަފްތާއެއް ވަންދެން ތަނެއްގަ ބެހެއްޓީމަ މޯޅިވެ ހަލާކުވެ، އޭގެ ތާޒާކަން ގެއްލިގެންދާނެ. އެމީހުންނަށް ވިސްނާދީފަ މިހުންނަނީ އޭގެ ތާސީރުކޮޅު އޭތި ދަމާގަންނަނީއޭ. އެހެންވީމަ، އެ ތާސީރު ދަމާގަންނަ ކަމަށް ބަލާގެ އެމީހުން އެތިބީ. ސަޖިދަ ވެސް ކުރަނީ، އަޅުކަން ވެސް ކުރަނީ، މި ދުޢާ ވެސް ކުރަނީ، މީހުންތައް ރޮއެ ރޮއެ ވެއްޓި، އެތަނުން އެ މަންޒަރުތައް އަޅުގަނޑުމެންނަށް ފެނުނު. ކޮންމެއަކަސް، ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން މިތިބީ އެ ނުބައި ފާސިގު ޢަޤީދާތަކުން ސަލާމަތްކޮށްދެއްވާ، ރައްކާތެރިކޮށްދެއްވާފަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޢަޒުމަކަށް ވާން ވާނީ، މި ޢަޤީދާގެ މަތީގަ އަޅުގަނޑުމެން ސާބިތުވެ ތިބުން. ﷲ އެއްކައުވަންތަކަމާ ޚިލާފު އެއްވެސް ކަމަކާ ދިމަޔަށް އަޅުގަނޑުމެން ނުދިޔުން. އަޅުގަނޑުމެން ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ނިޢުމަތުގަ ހިފަހައްޓާގެން އަޅުގަނޑުމެން ތިބެވޭތޯ ބެލުން. މި ޢަޤީދާޔަކީ، އެއްކައުވަންތަކަމުގެ ޢަޤީދާޔަކީ، މީ އަޅުގަނޑުމެން ކުޑަ ކަމެއްގެ ގޮތުގަ ދެކިގެން ވާނެ ކަމެއް ނޫން. މީ އަޅުގަނޑުމެންގެ މިންޖުވުމާ މިންޖު ނުވުން ބިނާވެފަ އޮތް ކަންތައް. ސަލާމަތްވުމާ ސަލާމަތް ނުވުން ބިނާވެފަ އޮތް ކަންތައް. ޝިރުކުގެ މަތީގަ މަރުވެގެން ގޮއްސި މީހާ، އެމީހާޔަކަށް ދުވަހަކުވެސް ފުއްސެވުމެއް ނެތް. ސަލާމަތެއް ނެތް. އެމީހާ ރައްކާތެރިކަމެއް ނެތް. އެމީހާ އަބަދު ތާ އަބަދަށް ނަރަކާގަ ދެމިއޮންނާނެ. ބޭފުޅުންނޭ، ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ދޫމައްޗަށް ފަސޭހަކޮށްދެއްވާފަ މިވާ ލާ އިލާހަ އިއްލައްލާހު ގެ މި ކަލިމަ ދުލުން ކިޔުމާ އެކުގަ ހިތުގެ އަޑިން އަޅުގަނޑުމެން ގަބޫލު ކުރަންވީ ﷲ ފިޔަވާ އެހެން އެއްވެސް އިލާހެއް ނެތޭ. އެކަލާނގެ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ކުރެވޭ އެހެން އެއްވެސް އިލާހެއް ނެތޭ. ބާޠިލު ޢަޤީދާތައް ގަބޫލު ކުރާ މީހުންގެ ތަފާތު އިލާހުންތައް އެބައޮތް. އެކަމަކު، އެ އިލާހު ފިޔަވާ ޙައްޤު އެހެން އެއްވެސް އިލާހެއް ނެތް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަފާ ފަރުބަދާގެ ކާރިއަށް މީސްތަކުން އެއްކުރެއްވި. އެކަލޭގެފާނު އެންމެ ފުރަތަމަވެސް ޔަގީންކަން ހޯއްދެވީ، އެކަލޭގެފާނު އެ ވިދާޅުވަން އުޅޭ ބަސްފުޅު އެމީހުން ތެދުކުރަން ތިބީ ކިހާވަރަކަށްތޯ؟ ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންނަށް މި ފަރުބަދާގެ ފަހަތުން ހަނގުރާމަޔަށް ބަޔަކު އަންނަ ވާހަކަ ބުނެފިއްޔާ، ތިޔަބައިމީހުން ތެދުކޮށް ގަބޫލު ކުރާނަން. އެންމެންގެ ޖަވާބަކަށްވީ، ما جربنا عليك كذبا. ކަލޭގެފާނުގެ ފަރާތްޕުޅުން ދުވަހަކުވެސް ތިމަންނަމެން އިތުރުފުޅެއް ތަޖުރިބާ ކޮށްފައެއް ނެތޭ. މާނަޔަކީ ކަލޭގެފާނު ވިދާޅުވާ އެއްޗަކީ އެއީ ތެދުކަން ތިމަންނަމެން ގަބޫލު ކުރާނަމޭ. އެ ޔަގީންކަން އެކަލޭގެފާނު ހޯއްދެވުމަށް ފަހުގަ ދެން ތައުޙީދުގެ ޢަޤީދާ އެބައިމީހުންނަށް ހުށަހަޅަންވަނީ، قولوا لا إله إلا الله تفلحوا. ތިޔަބައިމީހުން لا إله إلا الله ކިޔާށޭ. އޭރުން ތިޔަބައިމީހުން ކާމިޔާބުވާނެ. އެ ހިސާބުން މީސްތަކުން އެއްފަރާތްވެގެން އެ ދިޔައީ. އެތަނަށް ޙާޟިރުވެ ތިބި މީހުންގެ ތެރޭގަ އަބޫ ލަހަބް، އޭނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ދިމާއަށް މި ބުނަނީ، تبا لك يا محمد، މުޙައްމަދޭ ކަލެޔަށް ހަލާކުވެއްޓޭ، نعوذ بالله من ذلك. ތިމަންނަމެން ތި އެއްކުރީ މިކަމަށްޓަކާ ހެއްޔޭ؟ އެމީހުން އަޅުކަން ކުރަމުން ދިޔަ އިލާހުންތައް ދޫކޮށް، ހަމައެކަނި ﷲ ތަބާރަކަ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށް ބުނުމުން، އެކަމާ އެމީހުން ދެކޮޅު ހެދި، އެކަމާ އެމީހުން އިންކާރު ކުރި، އެމީހުން ގަބޫލެއް ނުކުރޭ އެންމެ އިލާހަކަށް އަޅުކަން ކުރުމަކީ އެއީ އޮތް ކަމެއް ކަމުގައި. ބޭފުޅުންނޭ، لا إله إلا الله ދޫމަތިން ކިޔާލުމަކީ ފަސޭހަ ކަމެއް. އެކަމަކު ހަމައެކަނި ދޫމަތިން ކިޔާލާގެން އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަމެއް ކަށަވަރެއް ނުވޭ. ބައެއް މީހުންނަށް ހީވަނީ، ތިމަންނަމެން لا إله إلا الله ކިޔާފި ކަމަށް ވަނީ ނަމަ، އެ ހިސާބުން ތިމަންނަމެން ސަލާމަތްވީއޭ. ނޫން. ވަހުބު ބުނު މުނައްބިހު ތާބިޢީ ބޭކަލެއް އެ ބޭފުޅާގެ އަރިހުގަ ސުވާލު ކުރެވެނީ، ސުވަރުގެ ވަނުމުގެ ތަޅުދަނޑިއަކީ لا إله إلا الله ނޫން ހެއްޔޭ؟ ވިދާޅުވަނީ އާއެކޭ. އެއީ لا إله إلا الله އަކީ ސުވަރުގެ ވަނުމުގެ ތަޅުދަނޑިއެއް. އެކަމަކު ކޮންމެ ތަޅުދަނޑިއެއްގާވެސް ތުނޑުތަކެއް ހުރެޔޭ. އެ ތުނޑުތައް ނެތިއްޔަކާ އެ ތަޅުދަނޑިއަކުން ނުހުޅުވޭނެ. އެ ތުނޑުތަކަކީ لا إله إلا الله ގެ ޝަރުޠުތައް. އެ لا إله إلا الله ކިޔަން ޖެހޭ ގޮތަށް އެ ޝަހާދަތުގެ ކަލިމަ ކިޔާގެން އޭގެ މަންފާ ކުރާނީ. އެ ގޮތަކީ، يبتغي بذلك وجه الله، ﷲ ގެ ވަޖްހަފުޅު އެދިގެން ކުރާ. لا إله إلا الله ޙަޤީޤީ މާނާގަ ދަރުމަޔާ ސަވާބަށް އެދިގެން، ސަލާމަތާ ރައްކާތެރިކަމަށް އެދިގެން، އެ ކިޔާ މީހަކު ހުންނާނެތޯ ނަމާދު ނުކޮށް؟ އެ ކިޔާ މީހަކު ހުންނާނެތޯ ޒަކާތް ނުދީ؟ އެ ކިޔާ މީހަކު ﷲ ތަބާރަކަ ވަތަޢާލާޔަށް އުރެދުމުގެ ތެރޭގަ އެމީހާގެ ޙަޔާތް ހޭދަ ކުރާނެތޯ؟ ނުކުރާނެ. ނޭނގިގެން ވެސް ފާފައެއްގެ ތެރެއަށް ވަދެވިއްޖެޔާ އަލުން ބަލުން އަނބުރާ އެމީހާ އެކަމުގެ ތެރެއިން ސަލާމަތްވެގެން އާދެވޭތޯ ބަލާނެ. އެމަ لا إله إلا الله ގެ ކަލިމަ މަންފާ ކުރަނީ، އެ ކަލިމަ އެދޭ ގޮތަށް އެ ކަލިމަ ކީމަ. އެ ކަލިމަ އެދޭ ގޮތަކީ ޝިރުކުން އެއްފަރާތްވެގެން ހުރުން. އެ ކަލިމަ އެދޭ ގޮތަކީ ﷲ ގެ ވަޖްހުފުޅު އެދިގެން އެ ކަލިމަ ކިޔުން. އެ ކަލިމާގެ ދަރުމަޔާ ސަވާބަށް އެދިގެން އެ ކަލިމަ ކިޔުން. އެހެން ނޫން ކަމަށް ވަނީ ނަމަ، އެ ކަލިމަ މަންފާއެއް ނުކުރާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން ވަރަށް ހަމަޖެހިލާގެން، ތިމަންނަ لا إله إلا الله ކިޔާގެންނޭ މިހިރީ. ދެން ހިތަށް އެރިހާ ނުބައި ކަމެއްގެ ތެރެއަށް ވަންނަނީ. ދުލަށް އައިހާ ހަޑިހުތުރު ޢަމަލެއްވެސް، ހަޑިހުތުރު އެއްޗެއްވެސް ދުލުން ބޭރު ކުރަނީ. އެއީ ސަލާމަތާ ރައްކާތެރިކަން ލިބޭނެ ގޮތެއް ނޫން. އެހެންނަމަވެސް، ރަނގަޅު ޢަޤީދާއެއްގެ މަތީގަ، ރަނގަޅު ވިސްނުމުގެ މަތީގަ ތިމާ ދިރިއުޅެ، އެމީހާގެ ނިމުން ޝަހާދަތުގެ ކަލިމާގެ މަތީގަ ގޮއްސިއްޔާ، އުއްމީދު ކުރެވޭ، އެމީހާ ﷲ ތަބާރަކަ ވަތަޢާލާ ރައްކާތެރިކޮށްދެއްވާނެ ކަމަށް. من كان آخر كلامه لا إله إلا الله دخل الجنة. އެމީހާގެ އެންމެ ފަހުގެ ބުނުމަކީ لا إله إلا الله ކަމަށް ވެއްޖެއްޔާ، އެމީހަކު ސުވަރުގެ ވަންނާނެ. އެއީ މިދެންނެވި ޝަރުޠުތައްވެސް ފުރިހަމަވެގެން. އެއީ އެކަލިމަ އެދޭ ގޮތަށް ތިމާގެ ޙަޔާތް ބިނާކޮށްފަ އޮވެއްޖެއްޔާ، ހަމައެކަނި ދުލުކޮޅުން لا إله إلا الله ކިޔާގެންނެއް ސަލާމަތެއް ނުވާނެ. ފިރްޢައުނު އޭނާގެ ފުރާނަ ދެން ހިނގާދާނެހެން ހީވީމަ، އޭނާ ދެން ޣަރަޤުވެދާނެހެން ހީވީމަ، އޭނަ ވެސް ކިޔާ لا إله إلا الله. ތިމަންނަގެ އިލާހަކީ ﷲ އޭ. އެހެންނަމަވެސް، آلآن وقد عصيت. ﷲ ވަޙީ ކުރައްވަނީ މިހާރުހޭ ތިޔަ ކިޔަންވީ. މީގެ ކުރިން އުރެދުމުގެ ތެރޭގަ އުޅުނީ. އެހެންވީމަ، ވަގުތު ފާއިތުވުމުގެ ކުރިއަށް ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި މި ނިޢުމަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާގެން، ތައުޙީދުގެ ޢަޤީދާގަ ހިފާގެން އަޅުގަނޑުމެން ތިބެންވީ. އެއީ ސަލާމަތާ ރައްކާތެރިކަން. ބޭފުޅުންނޭ، ތިމާގެ ފާފަތައް މުޅި ދުނިޔެ ފުރެންދެން އެމީހާގެ ފާފަ ހިފާގެން މާތް ﷲ ގެ ޙަޟްރަތަށް ދިޔަ ކަމުގަ ވިޔަސް، ތައުޙީދުގެ ޢަޤީދާޔާގެން ހިނގައްޖެ ކަމަށް ވަނީ ނަމަ، ސަލާމަތާ ރައްކާތެރިކަން އެބައޮތް. ﷲ ތަބާރަކަ ވަތަޢާލާ ޤުދްސީ ޙަދީޘްފުޅެއްގަ ވަޙީ ކުރައްވާފަވަނީ، لو أتيتني بقراب الأرض خطايا ثم أتيتني لا تشرك بي شيئا لأتيتها بقرابها مغفرة، أو كما قال. ވަޙީ ކުރައްވާފަވަނީ ޤުދްސީ ޙަދީޘްފުޅެއްގަ މުޅި ބިން ފުރެންދެން ފާފަ ހިފާގެން އާ ކަމުގަ ވިޔަސް، އެކަމަކު ޝިރުކު ނުކޮށް ހިފާގެން އަތުވެއްޖެއްޔާ، لأتيتها بقرابها مغفرة. އެ މިންވަރަށް ތިމަން އިލާހު ފާފަ ފުއްސެވުން ދެއްވާ ހުށީމޭ. ރައްބުލް ކާއިނާތަކީ، އަޅުގަނޑުމެންގެ އިލާހަކީ އެންމެ އޯގާވަންތަ އިލާހު. ފާފަ ފުއްސެވުމަށް ލޯބިވޮޑިގަންނަވާ އިލާހު. އަޅުގަނޑުމެންގެ ފާފަ ފުއްސެވުމަށް އެކަލާނގެ ރޭގަނޑުގެ ވަގުތުގަ، ރޭގަނޑުގެ ފަހުބައިގަ އެކަލާނގެ އަޅުގަނޑުމެންނަށް އެ ފުރުޞަތު އެބަ ދެއްވާ ވަކިން ޚާއްޞަ ފުރުޞަތެއްގެ ގޮތުގަ. ހުރިހާ ވަގުތަކީ ވެސް އެކަލާނގެ އަޅުގަނޑުމެންގެ ފާފަ ފުއްސެވުމަށް ވޮޑިގެންވާ ވަގުތު. އަޅުގަނޑުމެން ތައުޙީދުގެ ޢަޤީދާގަ ހިފަހައްޓާގެން ތިބެ، ޝިރުކުގެ ޢަމަލުތަކުން ދުރުވެގެން އެކަލާނގެ ޙަޟްރަތަށް ދެވޭތޯ ބަލަންވީ. އޭރަށް އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުވެގެން ދާނީ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ޞައްޙަ ޢަޤީދާގެ މަތީގަ، ﷲ ގެ އެއްކައުވަންތަކަމުގެ މަތީގަ، ދުނިޔޭގެ މަތީގަ، ދުނިޔޭގަ ދިރިއުޅެ، އެ ޢަޤީދާގެ މަތީގަ ދުނިޔެ ދޫކޮށްފަދާ ބައެއްކަމުގަ ލައްވާށި. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ތެރޭގަ ކުރާ އެންމެހާ ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރައްވާ، ދެ ދުނިޔޭގެ ބާއްޖަވެރިންގެ ތެރޭގަ އަޅުގަނޑުމެން ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.